హలో హాయ్ నమస్తే, ఎలా ఉన్నారు, ఏం చేస్తున్నారు? నేను మీ జాను. గుడ్ ఈవినింగ్ అండి. వెల్కమ్ బ్యాక్ టు మై ఛానల్. వాతావరణాన్ని ఎంజాయ్ చేస్తున్నారా? వర్షం పడుతుందని. నేను కూడా చాలా రోజులైంది కదా హైదరాబాద్లో వర్షం పడుతూ. వర్షం చిన్నదే అనుకోండి, కానీ మనకి రోడ్లు చాలా బురదలా ఉంటాయి కనుక మనకి పెద్ద వర్షమే అనుకోవాలి. నేనేదో వీడియో తీసుకొని వాయిస్ ఓవర్ ఇచ్చుకుందాం అనుకుంటే అంతో ఇంతో వీడియో కోసం వాతావరణం సహకరిస్తుంది, కానీ వాయిస్ ఓవర్ కోసం ఇంట్లో జనాలు సహకరించట్లేదు. వర్షం పడుతుంది, చల్లగా ఉంది అన్న ఆనందం కంటే రేపటి నుంచి బురదలో తిరగాలన్న బాధ ఎక్కువైపోయింది. చూసారా, వర్షం తక్కువే కానీ బురద ఎలా ప్రవహిస్తుందో. సర్లే, బురదను పక్కన పెడదాం. వర్షం పడుతుంది కదా, దాన్ని కాసేపు ఎంజాయ్ చేద్దాం. అలానే ఎంజాయ్ చేస్తూ ఉండండి. సరేనా, ఉంటాను మరి. Bye. Thanks for watching. Please like, share, subscribe. Support my channel. Support